চাচি রে গো, যা ঝামেলা পাইতো নায়। আমি আছি গো। হাই আমার লক্ষ্মীকান্তা, আমি বড় একটা বিপদর মাঝে পড়ছি রে গো। ও, মাঝে যাও গি রে গো। আমার নাই ভাই, বড় করে নেই, তা ওয়া, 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 আমরা মিষ্টি খাইমু। আন্ডা করে আইনি মনে হয়, খেলমু লাগে। তাইন যাইতা পারতা নায়। অখন অইলো গি, ইতার মাঝে মনো করো, বাইচ্চা কাইচ্চা কুনু সমস্যা অইলে, ধন্য বেটিন্তর উপরে সারা দুষ আইও। খবরদার, তুমি বেজার অইও না, চাচার কথায় তুমি মেডিকেল যাওয়ার ব্যবস্থা করো। ধুর বেটা, আর মেলাইস না, এমনেউ জান জানো নায়। দিয়া দিয়া জিভটা লাম্বা করিলাইছে না, নিয়ার লাগি খালি আমার পিছে পিছে ঘুরে আমার আঁচল ধরিয়া। তোমার ভাইয়ে নু দিল, কিন্তু দিলাও বা করিয়া। আমার কাছে একটা টেকা নাই, নাই কইছি মানে নাই। ইটা তো দেখা যায় দগু ডেঞ্জারাস মাল, খাউরা পাটি। মাল নাই বা, আমি আফজল আর ওগো আমার ভাই উজ্জ্বল। অইছে রে বা, তুমি তো বাড়ি দিতাম। কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, তুমি মায়া করো রে বা আল্লাহ, তুমি দয়া করো, তুমি ছাড়া কেউ উদ্ধার করতো না রে বা আল্লাহ। আল্লাহ, আমি গরিব রে, তুমি মায়া করো রে বা আল্লাহ। আল্লাহ, আল্লাহ রে। না, বা, খাইতাম না, বা, খাইতাম না, খাইতাম না। ওয়ালা! আমার জিরে গিয়া কইমু, তোমার মা আছে। না, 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 না। তোমার ভাই না, কানে ধরছে, কানো, কানো। ওই, ওই দে ভাই, কানে ধরছে, আর জীবনে তোর মজা খাইতাম না। তুই তো জানোস না নি, বাড়ি জিবরা লম্বা, যেটা লম্বা, লাগে খাইলিছি। আর তুই কিতা বড় ভাই রে, মারতে নি, কস, আর আমি তো বড় না নি। তুই বড়, তে তুই আমার মজা খাইলে কেনে? ইলা মাইনষর বড় ভাইয়ে ছোট ভাইয়াইন্তরে এনে মজা দেয়, তুই মোর মজা খাইলাস। আচ্ছা, আর খাইতাম, আচ্ছা, ভাইয়ে কানো ধরছে। কানো ধরলে অইতো না, আমার মজা দেও, নাইলে আমার টেকা দেও। আইজা, বাবাকে তো লিয়া দিলাই মনে হয়, তোমার না, না, মারতো না। আমার টেকা দেও, নাইলে মজা দেও। তোমরা এখানে কিতা করো? কিতা করলাম দেখো না নি? তোর বেটা, তুই মাতিস না, বাস্তি লই। এ তোর মা কই? তোর মার লগে দরকার আছে রে বা। আমার লগে কিতা দরকার বা, আমারে কও। দূর বাখনার বাখনা, তুই তো বেশি মাতস রে। এই তোর মা কই, কতে? কেনে তে? আমার বউর সমস্যা রে বা, বুঝছস নি? ওরে সোনা, বাবার দেখছি পেট অইতে মোটা, মনে কয় গ্যাস আছে, সাতার নানি। গ্যাস না রে বা, তোমরার বাতিজা বাতিজি অইতো, বুঝছস নি? ও, দে সোনা রে, সোনা রে, মিষ্টি খাওয়া বা। মিষ্টি খাওয়াইমু রে বা, তোর মা কই, কতে? ও, বাড়িত তো নাই রে। আমি মিষ্টি খাই না, আমারে মজা খাওয়াইলাও। ও। ধুর বেটা, আর মেলাইস না, এমনেউ জান জানো নায়। ইটা তো দেখা যায় দগু ডেঞ্জারাস মাল, খাউরা পাটি। মাল নাই বা, আমি আফজল আর ওগো আমার ভাই উজ্জ্বল। অইছে রে বা, তোমরা বাড়ি দিতাম। কেনে? কইলা ফুনলে না নি, মাইজুর লগে তার নাকি তার দরকার, ওই দে আমরা বাড়ি যাইতাম। তে আরে বা, তোমরা দৌগো আমার লক্ষ্মীকান্তা থাও। আমারে কুলো করে খেলা লই আইছি। আমি তো আইছলাম। লইয়া যা, আনে মজা দে। দূর, আমার মজা লইলা রে বা, লইলা রে বা, আফজল, তুই আর ইয়ার কি করো? আসু বে। বাহ, না রে ভাই, তে মজা আইতাম না। আমি লাউডো নিয়া দিমু না, নিয়া মজা। এ রে, ও জানু বেগম, এ রে, দিলাও না থুড়া টেকা। তোমার কইছি না নি বারবার আমি নাই, নাই, হুনো না কেনে তুমি? নাই কইলে আল্লাহ টাটা করি দিব, বুঝছো নি? না দিলে নু আমি বাজারো যাইতাম যে কুন্তা আনতাম যে আমার গেছে নু টেকা পয়সা নাই। দিয়া দিয়া জিভটা লম্বা করিলাইছে না, নিয়ার লাগি খালি আমার পিছে পিছে ঘুরে আমার আঁচল ধরিয়া। তোমার ভাইয়ে নু দিল, কিন্তু দিলাও বা করিয়া। আমার গেছে একটা টেকা নাই, নাই কইছি মানে নাই। সোনা নু পারে না। দেখি হরো চাইন, কইলাম নু নাই আমার গেছে টেকা, যেগুন আছে এগুন দিয়া আমি ওষুধ আনাইতাম। দিতে নাই না নি, ভালা কথা দিস না। ঠেনাই মিয়ার শরীর ফরাই, তোরে তেল মারিয়া চলা লাগে। তোর ভাইয়ে দিল তোরে টেকা, তুই অগুনতা দিলে তো আমি চলতাম পারি। দিরে না, তুই গেট দেখাই রে, গেট দেখাইয়া চল, আল্লায় তোরে দুঃখ আরো থবি। এরে, কো জিতা যাওগি কিন্তু, তুমি কিন্তু মারতে মারতে বেশি করলে না একবারে। না, না, ও কই যাও। এই তোমার বুড়া ফুয়ারে। এই তোমার। এ, তোমরা কই আছলায় রে? মজা খাওয়াইবা। ও বা, তোমার ফুয়া আমার মজা খাইছে। ওই, ওই, তুমি ডগা খাইবায়। ঠেনাই মিয়ার লাখান সারা জীবন ডগা খাইবায়। আর ইকে ভাই যে মার উবা রো গো। মনাই, কিতা মনে করি রে পুত? ও চাচি, তুমারে লইয়া যাইতে অইবো আমার বাড়িত। কেনে? আমার বউগুতার শরীর খারাপ রো গো চাচি, বুঝছো নি? অতার লাগি আইছি তুমারে লইয়া যাইতাম করি। ও বেটা মনাই, আমি নু ইতাত যাই না রে পুত, আমি ইতা বাদ দিলাইছি। ইতাত গেলে নানান ঝামেলায় পাইলাই রে পুত। চাচি রে গো, যা ঝামেলা পাইতো নায়, আমি আছি গো। হাই আমার লক্ষ্মীকান্তা, আমি বড় একটা বিপদর মাঝে পড়ছি রে গো। ও, মাঝে যাও গি রে গো। আমার নাই ভাই, বড় করে নেই, তা ওয়া, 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 আমরা মিষ্টি খাইমু। আন্ডা করে আইনি মনে হয়, খেলমু লাগে। এ রে গো, ফুয়া যখন অত করি কর, কিতা করতাম? কিতা করতাম? না রে বাবা, তাইন যাইতা পারতা নায়। অখন অইলো গি, ইতার মাঝে মনো করো, বাইচ্চা কাইচ্চা কুনু সমস্যা অইলে, ধন্য বেটিন্তর উপরে সারা দুষ আইও। খবরদার, তুমি বেজার অইও না, চাচার কথায় তুমি মেডিকেল যাওয়ার ব্যবস্থা করো। চাচা, ঠিক আছে, মেডিকেল যাইতাম। মেডিকেল যাওয়ার মতো যদি আমার সামর্থ্য থাকতো, টেকা পয়সা থাকতো, তে ইখানো আইলাম না অনে রে বা, আমি মেডিকেলো লইয়া গেলাম নে। ও চাচি, তুমি যদি যাও না গো মাই, আমি কারে লইয়া যাইমু, কও চাইন? ও মানে বে বাপ, ও মাইজি, তে আমি যাই গি গো। দূর রে বা, তুই আরো ঢং। তোরে দি অইতো না, ইতা বেটি মানুষ লাগে, বুঝছস নি? তোর তো ই জ্ঞান নাই, সহজ সরল মানুষ, ওটার লাগি মাতিরে, তুই বুঝরেও না। আমি তো, না, আমি তো ফুয়া, বাবা কইছো, না রে বাবা, ও মাইজি, যাও গি রে গো, সোনা পাখি কিতারে আইনো গিয়া দিন নাই, যাও। এ রে পাখনার ঘরর পাখনা, এমন তাসা তাসমু নানি, তুমারে মেডিকেলো গস্ত নাই। এ রে, এক কাম কর রে পুত, তোর চাচিরে রিকোয়েস্ট করিয়া কুনু লাভ নাই, তুই তোর পথ ধর, সময় শর্ট, মেডিকেল গেলে তোর লাভ অইবো। আল্লাহ মাবুদ, তুমি বুঝো না কেনে? ফুয়ারে তো বুঝাই এখন বুঝরায় না নি। ফুয়ার তো টেকা পয়সা নাই। আর বিপদ আপদর কথা হুনলে ঘরো থাকতে মন বয় না। যাই গি। ও রে বা চাচা, আইও না কেনে তুমি যেন লক্ষ্যান্তাত। চাচাও আইও রে বা। তুমি গেলে একটা সাহস পাইমু। আমি বেশি বেশাবো পড়ি গেছি, অইছে কি আমার একটা ডেকা বাচ্চা আছে। আমি তো কই আরো সময় আছে, বুঝছো নি? ওই ডেকা বাচ্চাগু সামনর বাজারো তুলিয়া বেচিয়া লইয়া যাইমু গি না আমার বউরে মেডিকেল। অখন দেখরাম আস্তা ধরি সকাল থাকি বেদনা ধরছে, অউ আইলাম আর কি দৌড় তুলি। এ কিতা করতায়, আফজলর মা যাইতায় নি? ও যাই গি, তার বেটা যখন অত বড় বিপদ। যাও আল্লাহ। ও চাচা, তুমি আইও রে বা। তুমি গেলে আমার একটা সাহস থাকবো, আইও না কেনে? আমি ইতা যাইতাম চাই না, তো কোন যখন তে আইও। এ উজ্জ্বল, যা চাইলে দোয়ার লাগাই আর যা। যাও, যাও। আইও, তোমরা আইও, আর তিন মাইর করবায় বাড়ির মাঝে। ওই, ওই, এই দুটা খালি মাইর করুন যে ফুটে খালি। ও, আমি ওনো দেখলাম তো। ওই, আইও, আইও, রাস্তার মাঝে তোমার দোয়া মাইর লাগাইছো। ওই, আমার দুটোই আমার বাড়ি। আটো, আটো। আরো কমাই, যা। আরো। বেশি দিন যাইতো না, চোখ খাইলিবায়, বুঝছো? মোবাইলর ভিতরে না হয়ে যাও ইয়া। এই, আমি তোর বড় ভাই, সুন্দর করি মাত, সুন্দর করি মাত। তো বড় ভাই অইলে খালি মোবাইলর ভিতরে দেওয়া হয়ে যায় নি? এবার আর কোনটা নাই, ওই নবে খেলার খবরটা দেখতাম পারি। খেলার খবর দেখতে এলা তোমারটা বাংলা এখানে। তা গুসা উঠে গেছিল রে বাবা, অতটা মাত না। ও তো গুসা লইয়া তা করবো। কি ভাই না? মোবাইল দিতে না, ওখান না খরচ না কেনে? জেঙ্গারি উঠলে। খেলার খবরটা দেখিবে। আমার তো এমবি নাই। এমবি নাই যে জাগা, তুমি কিতা করো, হ্যাঁ? কিতা দেখলে? ফিরিত করায় নি, ফিরিত করায়। ও নজাম বাতাইনোর মাত। হ্যাঁ, দেখাই না অবস্থা। ও মাই, মাই গো, ওই এন্ডে অন্তাই হরাই নেও। সাতাই রাখরা না। কিতা কইলে? আমি সাতাই নাই নু। যাও, দেখমু। আমি মতইয়ে মোবাইল চালাইরাম না, কেউ চালাইতা পারতা না, খালি দেখমু চালাই যায়। ভাঙ্গি ফালাই দিমু, বুঝছো? ও, তে ভাঙ্গিলাও, ধরো, ভাঙ্গিলাও, ভাঙ্গিলাও। আনা কাম বাড়াই। ওরে দে, দে। ঘুমাইতে না নি? কিতা করবা? বালিশের কিতা বা? নবাব সলিমুল্লাহ অকল। ঘরো আছো তো আর কাউ কাউ কররা, কুনতা বুঝাইরা না। হ্যাঁ। তিনোজন যদি কামো যাইতায়, 200 200 করি ঘরো লইয়া আইলে 600 টেকা অইলো নে। কিছু হেল্প অইলো নে আমার। আমরা কামো গেলে তুমার কিতা ইজ্জত বাড়ি যিবো নি? হায় রে হায়। কবরো যাইবায় একা, খালি তুকাও টেকা, বুঝছো নি? তুমার ফুয়া যেন অত বড় অইগেছে, বিয়া শাদি করাইলে মিনিমাম চাইরটা বাইচ্চার বাপ অইলাম, বুঝছো? চাইরটা বাইচ্চার বাপ। তুমি দাদা কইলো নে, তুমারে কইলো নে দাদি, ইতা বাদে কি আর নাই, খালি টেকা কেমনে দি নিলোগে, জাফটাইয়া। বাবা রে বাবা রে বাবা, টেকা চিনছো তুমি। বাপ রে বাপ, যে সুন্দর কইলে বিয়া করাইয়া দিলাও। বিয়া করাইয়া দিলে বেটি অউ দরজা বায় হামাইবো আর হউ দরজা বায় বারইবো। কাম কাজ করো না বেকার, খাওয়াইতায় কিলান বেটিগুরে। এরে বা হুনো, কম মাতো, আমার ফুয়ায় যেখান কইছে ঠিকউ কইছে। তার হাত ফুরু হগুন তো বিয়া করিয়া আরছইন, হেও এখনো বিয়া করতে পারছে না। তার ফুরু তো নগুন তো কুনুদিন বিয়া করতো। খালি টেকাও চিনলায়। রুজি রোজগার করে আজি বিয়া করউক্কা, আমি একটা খরচ করতে পারতাম না। হুনো রে বাবা, আমি পাইপ ফিটারর কাম পারি, আমারে অউ 5 লাখ টেকা দিলাও না কেনে, আমি বিদেশ যাইমুগি, বিদেশ গিয়া পাইপ ফিটারর কাম করিয়া দেশো আইয়া বালা করিয়া বিয়া শাদি করমু। সুন্দর কথা কইছো, খুব খুশি অইছি ভাই। ওবা, অউ 5 লাখ টেকা মরে দিলাও। মুই বিয়া শাদি কইরা রে বাবা, ঘর গাইট লাগি, বুঝছো নি কিতা? এরপরে তো মন্দ খাও কাম করতাম, কাম করমু। রিক্সা চালাইবার কথা অইলে রিক্সা চালাইমু, সিএনজি চালাইবার কথা অইলে সিএনজি চালাইমু বাবা, আমি কাজো লাগি দিমু, ওয়াদা। না রে বাবা অকল, তুমাতানরে বিশ্বাস করা যায় না, হাফরে একে বিশ্বাস করা যায়। তুমাতানরে টেকা দিয়া আনলে, তুই যেন কুয়াইয়া ছাড়া জুড়াইয়া লই আইতে পারতে না। বাবা রে, যেতা অইযার বুঝিলিছি, লেচু খাইয়া কাটা। তুমার চিন্তা আমার আর বাকি নাই। সাপরে একে বিশ্বাস করা যায়, আমরারে বিশ্বাস করতা নায় নি। যা করার করমু আমি, আমার টেকনিক খাটাই, বুঝছো? কুন দিন হুনবায়, কুন ফুরিরে বাগাইয়া লইয়া মতি মিয়া বাড়িত, বুঝছো নি? তখন বুঝবায়, টেকা, টেকা নায় নি। হ্যাঁ, কবরো যাইবায় একা। হুনলে নি তোর ফুয়ার মাত? হুনছি আমার ফুয়ার মাত। ফুয়া ঠিকউ কইছে। ফুয়া এগুর বয়স আর না যার। হ্যাঁ, ফুয়া এগুর বিয়া শাদি করাও না। আমিও বিয়া করাইতাম না, 1 টেকা দিতামও না। বাবা, আমারে 100 টেকা দিয়া যাও। কিতা করতায় টেকা দি? এমবি করতাম। আমারে ভরিলাও না কেনে? ভরিয়া দেখো না চলে নি? না, তুমার এ, আয়। গেলাগি তো। এ দেখ, আম্মার গেছে কইয়া দেখ পাস নি। ও আম্মা, আমারে 100 টেকা দেও না গো। ও ফুত, আমার গেছে তো রে বাবা টেকা খুজরায়। আইজ কয়টা দিন ধরিয়া মাথা ঘুরার, মাথা বেদনা করে, প্রেশারে ছাতার। তোর বাপে আমার একটা টেকার ওষুধও আইনা দিন না। আজ দুইটা দিন ধরি মাথা ঘুরে। এরা কি দিয়া যাও গো আম্মা। টেকা টুকা থাকলে দেও আমারে। আমার গেছে নানি 500 গো টেকা আছে। হ্যাঁ? কেউ যদি আমারে 500 টেকায় 800 টেকা দেয়, তে আমি দিতাম পারি। দিমুনে ভাই, দিমুনে, দেও, 500 টেকা দেও, দিমুনে। কিতা দিতাম? দিমুনে ভাই, 500 টেকা। তোমারে দিতাম। 300 দিমুনে লাভ। 300 লাভ। অয়। আর গিয়াও গাঞ্জা বড়িতা। খাইয়া কাম পাইছি না। হাফন গাতো বুলে হাত দিতাম। দিতায় না, নে, নে। চিনলায় না। মতই মিয়া কি দন চিনলায় না। যে তাকতা না বুঝবায় রে। না, ইনো রুটি বিচ্ছে না। বাড়াবাড়ি দিয়া ব্যবস্থা করি, অবস্থাও খারাপ। যাইরাম গি গো মাই, তুমার ইনো খাওয়া তুয়াত নাই গো মাই, আইয়া খাইমু পারলে রাত্রে। কথা আছে। সকালে আগো মাই, একটা কথা মাইনষে কয় না নি, বিপদর রাস্তা পুরা না, দেখছো? তো যে পিছলা। মেঘ বাদলি দিয়া আটা যায় না। আও, আও। কেউ নাই। এ? তারা লইয়া কই যাচ্ছে? ভাইসাব, বাড়িত যাইরা। কিতা অইছে? কিতা অইছে? কিচ্ছু না, আমার বউর শরীর খারাপ করছে। ও লইয়া যাইরাম তারার বাড়ি। শরীর খারাপ করতে তো মেডিকেল লইয়া যাইতে। ই বেটে লগে লইয়া গেল আর তিন টাটা ফালাইবে। ভাইসাব, অখন আমার বউরে লইয়া না নি, আমি মেডিকেল যাইতে পারতাম না। অখন আমার আতো টেকা পয়সাও নাই, বুঝছো নি? অতার লাগি চাচিরে লইয়া যাইরাম। ও বেটা মনাই, বেজার অইও না রে পুত। আমি তো তুমারে আগেও না করছিলাম যাইতাম না। তুমার মামুর ঘরর ভাইয়ে কিতা কইরা হুনরায় নি? হুনতো নায় নি, হুনতায় তো, বালা করি হুনতায়। আমি তুমারে না করছিলাম না নি বুলে খবরদার যাইও না, তুমি বেশি মানুষ দরদি। চাচা রে বা রে, রাগ গুসা করিও না রে বা। তুমি তো অখন যাইতে অইবো আমার লগে। চাচি, তুমি না গেলে অইতো না। কেউর কথা হুনিও না আমার লগে। বাবা রে পুত, তুই তোর পথ ধর, আমরা বাড়িত যাইরাম। না রে বা। ও মিয়া, অত লাম্বা চুরা মাত মাতো কেনে? ও বেটি, তুমি যে বেলাতে যাইরায় গি, আইজ যদি আল্লায় না করুক্কা, ভাতিজা কি ভাতিজি অয়, যদি কুনু সুবিধা অসুবিধা অয়, তো কিতা করবায়? কিতা করবায়? বেলাতে তো তার লগে যাইরায় গি বেটি তুমি। ইয়া মাবুদ, ও মনাই ভাই। ওই যে আন্ডারে আনলায় অত কষ্ট করিয়া তুমি। দেখলায় তুমার মামু ঘরর ভাই আন্ডারে কিলা বেইজ্জত কররা, অতার লাগি আনাইতে আছলায় আন্ডারে। ও মাই, যাই, আমরা বাড়িত যাই, আমার পেটো কইছে ভাত দিবা। ওরে মনাই, যাইগি আমরা। না রে গো চাচি, তুমি তো এক্সট্রা মানষর মাত কিতার লাগি হুনো? আমার লগে চলো। আরে মনাই, অনে কিতা আমি এক্সট্রা মানুষ অইগেলাম? দেখিস, বিপদ অইলে আবার আমরারে ডাকাডাকি করিস না, না করলাম। ও চাচি, আও, আও, আমার লগে আও। না রে বা, যাওয়ার কাম নাই, আমরা যাই। ইয়াল্লা, ও চাচা, আমি নু কইলে আমার লগে আইতা বা, আমার বাইচ্চা, আমার বউ, সমস্যা অইলে আমার অইবো। আমি তুমার সাথে না রে বাবু, আমি 100 জনর কথা, এক মানষর 100 কথা হুনতাম পারতাম না, যাইরাম। ও গো, ও চাচি, ও ভাই আও, ও ভাই আমার লগে আও। ও বাপ, চাচা, আও, আও। রাগ গুসা করি না, আও, যা, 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 রাগ গুসা নাই রে বাবা, বালা করলো কে আল্লাহ, খারাপ করলো কে, মানষর বামি করি লাইছি। না রে গো, উঠো, আও। আও। আটো, আইও ভাই, আইও। আটো। আও, তাড়াতাড়ি আও, আও। সুবিয়া, সুবিয়া। মানুষ খারাপ তুমিও করবায় গো ভাই, খারাপ তুমিও করবায়। আধুনিক জামানা বেটা, মেডিকেল লই গেছে। তুই যাইরে কারে লইয়া, ধনী বেটিরে লইয়া। টাটা বালাই বই বেটি, কুফা বেটি, চিনস না তুই? কুফা বেটিরে লইয়া যাইরে, কুফার কুফা। আইও, ঘরো আইও। এরে, আব্দুল্লাহ মা, আমি অনো আছি, ও সামনে। ও চাচা, ঘরো আইও না কেনে? দূর বেটা, হবায় যা, তোর চাচিরে লইয়া। আচ্ছা। আমার চিন্তা করা লাগতো না। আল্লায় তোরে সাহায্য করুক। আ বাবা, ফুয়া অইবো না ফুড়ি অইবো বা? ফুয়া অইবো কি ফুড়ি অইবো, ইতা আমি জানি নি। আমি কিতা গন্তা নিঙ্গা ফাকনা টাকনা, বাড়ি মারি কল্লা হটাইলি, মুখ বন্ধ কর। ও ভাই রে, দেও, দুইটা দেও, আমার তো মার খাইয়া ঠিক অয় না। কে রে? কে রে? কে রে? পরার বাড়ি আইছি, এক বিপদো সাহায্য করো। তুমরা দুইগে মাইর লাগে, ও ভাই, ও চেয়ার দেও, খালি লইয়া গেছে। যাই যা, যাই যা, যাই যা। এ রে, পারে গুতর বড় ভাই নি। আর দেখি হদিন তো দিমু তুমারে বাড়ি। ভাই সাব, এ রে, সুন্দর ইয়া। আরে ও, আরে, দিমু। আমার চেয়ার বানাইলে আমার মুখে দিলা। এই, এ, ও ভাই, বই ছাড়েছে না। ও ভাই, বাবার কুরবাইও, বই যা। না, না, আমি তো এতে মজা খাই দিছি। মাতাইতে নাই, মারিয়া মারি দিলি। তুই মাতস কেনে? আমি মাতি। তে আমার ফুড়ি অই আমারে মারে কেনে? মারি না, পারি না। এটা বাবা, ফুয়া না ফুড়ি অইবো। কইলাম নু মুখ বন্ধ করতে না, সাতিয়া রাখি মুখ। আগে মাতি না। গা খারাপ, ওর খারাপ। দেখুন দে, ওয়া ওয়া করবে না নি। ওয়াল্লা, মাই গো মাই। ওয়াল্লা, আমার সহ্য অর না। কেউ নাই নি। ওয়াল্লা, তুমি কই গেলায়? ওয়াল্লা গো। ও মাই গো মাই, অত বেদনা। ও চাচি, ওয়াল্লা। আরো। না, না। ও মাই গো মাই। ও চাচিরে লইয়া আইছি। ওয়াল্লা। চিন্তা করিও না। বেদনা। ও চাচি। সহ্য অর না। তো দেখো রে গো মাই, আমি বারে আছি। আচ্ছা, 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 যাও। ইয়া আল্লাহ। মাই গো। তুমি উদ্ধার করো রে গো। চাচি গো। পুরা সহ্য করবো মাই। বেদনা সহ্য অর না গো চাচি। পুরা সহ্য করবো মাই। ও মাই গো মাই। ওয়াল্লা গো। ওই, ও মাই গো মাই। ওয়াল্লা, আমি মনে মরি যাইমু। ও বাবা, বাবে কান্দিরা, কিতা অইবো, ফুয়া না ফুড়ি? ছি, ছি, এই, কইছি না তো, কুনটার মাঝে আগে মাততে না। না, না। বন্ধ কর। না। কান্দিরা নু বা। এমনি ভাই, ইতা বা। দোয়া কর রে ভাই। না, বস। চাচা বও বা। আল্লাহ, আল্লাহ। আল্লাহ সাহায্য করতা রে আল্লাহ। আল্লাহ সাহায্য তুমি উদ্ধার করতা। ইয়া রাসূলুল্লাহ, তুমি সাহায্য করো আল্লাহ। ওরে বা চাচা, দোয়া কর। আল্লাহ মায়া করতা আমার। দুই জান দুখান করতা রে বা। আমি গরিব মানুষ, বড় বিপদর মাঝে পড়ছি। টেকা পয়সা কুনু কিচ্ছু নাই আর। আমার আগে মাথাত আইছে না, নাইলে গরুটা যেন বেচিলতাম। তাইলে মেডিকেল লইয়া গেলাম গি। বাবা রে, বিপদর সময় কুন্তা পাইতায় না। নিয়ম অইলো গি, বিপদর আগে তুমি ব্যবস্থা করিয়া রাখতায়, যে বাটে বিপদ পড়লে তুমি দৌড়িতায়। কেউর কান্দাত গেলে বিপদর সময় 1 টেকা দিত না, তইও না করে। ও চাচা, কে জানে ইলান আইবো। এখনো তো 10-15 দিন বাকি রইছে, বুঝছো নি? আমি কই সামনের বাজারো গরুটা নিয়া বেচমু, বেচিয়া তাইরে লইয়া যাইমুনে মেডিকেল। এরা খুব বেদনা ধরছিল। আল্লাহ, তুমি উদ্ধার করো আল্লাহ। ও মানে ভাই, কান্দিও না রে বা। যার কেউ নাই, তার আল্লাহ আছে। আল্লাহ আল্লাহ করে দেখবা না, আল্লাহ সবটা উদ্ধার করবা। দূরো রে গো, খালি বিয়া, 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 বিয়া করে। আমার যে বাপ নানি, আমরা কুনুগুরে বিয়া শাদি করাইতা না। ইটা আমি বুঝিলিছি বড় আগে। কার লগে মাতো বা? তোর ভাবি, ভাবি। কইতাম নি আম্মারে ডাক দিই? ধুর বেটা, বন্ধ কর। আম্মারে কইতে, আম্মারে কইতে কেনে? ও আম্মা, হুনি যাও কইয়া। এ, এ, এ। পাতলামি করস নি বেটা? এ, তুমরা কিতা করো? ও, শিট। জান, একটু পরে ফোন দিরাম, বুঝছো নি? আমার ফাদার মাদার একলগে আইছইন, একটু অপেক্ষা করো। প্লিজ, সোনা। কিতা কইলা বা, বুঝলাম না। রাখ বেটা, বুঝবে তো বাদে। আগে ক, জান প্রাণ কারে দিলাইলে রে? এ বেটা, তুই কার লগে মাতছিলা? ওরে বাবা রে বাবা, তুমরা ইতা বুঝতায় নায়। অখন কই, কই যাইতায় কইরায়। এ, দেখরায় নি? তারে খাবাইয়া ফিন্দাইয়া বড় করলাম, আমরারে কয় বুঝতাম না। এই, আমরা তোর বনি বাড়ি যাইতাম। অইছে রে গো, মাতিও না, চিল্লাইও না। জানো না নি, বাঁশ তনে চিংলা বড়। অয়, জমানা খারাপ, কিতা করবা? আব্বা, আপার বাড়ি আমারে লগে লইয়া যাও। এ রে বা, হুনো, আমার ফুয়া যখন যাইতো কর, লইলাই না কেনে লগে করিয়া? ইগু ঘরো থাকলে বেজাল করবো, আর হে তো বেশি যাওয়া আওয়া অয় না। আচ্ছা, নিতাম পারি এক শর্তে। আটিয়া যাইতে পারবে নি? আটিয়া যাইতাম নি, আর দরকার নাই, তুমি তাইন যাও। তুই কিলা যাইতে? তোর নিয়ত কিতা, তারা তোরে ফালকি দিয়া লইয়া যাইতা না একটা? ই আমরার বাপ বে অলি মিয়া, এটা ওই যে ফাঁদ মারেন না নি, কুচি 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 ফাঁদ মারেন, যাতে কয় না অয়। এর মাঝে সাপ্তাত না নি ফাঙ্গাস, এক ফাঙ্গাস আমরা রে বাবা গনিয়া, ইয়া আল্লাহ, এক ফাঙ্গাস দি কতজন মানষে খাই আমরা। পাতলার বাচ্চার মাত হুনলায় নি। এ রে, আজকু তো নিগরে ভাত খান দেওয়া বন্ধ। দেখি তোর কুন বাপে তোরে খাওয়ায়। যা, বাড়িয়ে যা। বাপ রে বসুন আমার একজন অলি মিয়া। খাওয়াইলে আমার অলি মিয়া খাওয়াই, আর কেউ খাওয়াইতো অইতো নায়। নিবো আর কি কইয়া দেই। আচ্ছা, তে তুমি জানবো আমরা যাই আর কি। যাও, যাও। ভাইজান খাড়াও। এ? কই যাওয়া? তোর বনির বাড়ি? বনির বাড়ি যাইতা নি? হ্যাঁ। ঠিক আছে, সুন্দর করি যাইবা। 200 টেকা দিয়া যাও। 200 টেকা? হয়। কেনে? কেনে বুঝো না নি? কিতা করতে বেটা 200 টেকা দিয়া? আরে মাই, পান সিগারেট খাওয়া লাগে না, চাও। কিতা কইলে? দরকার আছে, দরকার আছে। তোর ফুয়া সিগারেটর কথা কর, মানে গাঞ্জার কথা কর, গাঞ্জা খাইতো। বাবা, তোমার ফুয়া বেয়াদব নায়, আদবের সহিত কইয়ার। চা, বিস্কুট, এই সেই খাই আমি। গাঞ্জা লুকাইলে খাই। তোর ফুয়া মনে হয় আবার গাঞ্জা খাই যাচ্ছে। এ বেটা, তুই আবার গাঞ্জা খাওয়া ধরছত নি? না গো, টেকা পাইলে না গাঞ্জা খাইতাম। টেকা পয়সা নাই, গাঞ্জাও নাই। বেকার চিল্লাচিল্লি করে। আর বেটা বেটা বক বক গন্ধ বুলে করে আমার মুখো। হায় রে হায়। ফুয়া গুন্দা নষ্ট অই গেলা। এগুতারে মানুষ করতাম পারলাম না। টেকা উকা নাই, টেকা উকা দেওয়া যাইতো নায়। বাবা, টেকা 200 কইছি, বেশি কইছি না, দিতে না নি? না। দিতে না তো? এ আয়। বুঝবায়, বুঝবায়। নাইকল ডাব সব ঠিক যাইবা গি আজকে। আইজ না বেচমু আমি। রেজির, বল, কিতা এরাস কিতা? এই, হ্যাঁ, বুঝছায়? ডাবু ওটা নিয়ে আমি বেচমু, আর তুমি দোষী ধরবায়। মতই মিয়া আমার নাম। এই, আমি ফোনো কার লগে কিতা না মাতি না মাতি। ওটা তোর গোগানি লাগে। মাই গো মাই, আমার সহ্য অর না গো। আল্লাহ গো। ও মাই, আমার ডাক্তার লইয়া যাও। আমি বাঁচতাম না গো। ও মাই গো মাই। আচ্ছা, আচ্ছা, আমি আই, মনে হয় আই। ও না, না, আমার কাছে থাকো। আচ্ছা, আছি তো, আছি, চাচি, আছি, চাচি, আছি। ও মাই গো মাই। ও আল্লাহ। জলদি যাইও না। ও বেটা, মনাই। ও আল্লাহ ও গো। মনাই। হ্যাঁ। মানুষ বিপদো পড়লে বুঝা যায় রে বাবা, দুনিয়াটা বড় কঠিন। ও বেটা মনাই। এ চাচি। আমি কইরাম, বেটির শরীরর অবস্থা বেশ ভালা নায় রে বাবা, তুই মেডিকেল লইয়া যাওয়ার ব্যবস্থা কর। ও চাচি, বাড়িত কুনু ব্যবস্থা করা যাইতো না নি? না রে পুত, আমার দ্বারা সম্ভব অইতো না, বেটির অবস্থা খুবই খারাপ। আল্লাহ, আমার আতো গো মাই নানি একটা টেকাও নাই, কিতা যে করতাম, আমার তো আকল বুদ্ধি ধরের না। কইরাম, যেলাখান পারস তুই টেকার ব্যবস্থা কর, কইরা বেটিরে মেডিকেল লইয়া যা। আচ্ছা চাচি, তে তুমি তাইন থাকো, আমার বউ তার মুখে খেয়াল রাখো, হি? আচ্ছা, চাচা, আচ্ছা। তুমিও থাকো, আমি দেখি একটু আমার মামুর কাছে গিয়া, হি? যা রে, আমার কাছে গিয়া দেখি টেকাটা পাইনি। ইয়া আল্লাহ, ও ফুয়া গুতা ঠেকছে রে আল্লাহ, তুমি বিপদখান থাকি আসান করি। আল্লাহ, তুমি চাইলে সবতা পারো রে আল্লাহ। তার কুনু গেছ আর না রে আল্লাহ, তুমি আল্লাহ চাইলে সমাধান করি দিতে পারো রে আল্লাহ। এ, সকালে। আমি এটা পারতাম না, পার অইতাম কিলা ইখান? তো ধরি ধরি পার অইছে। আমি পারতাম না পার অইতাম। এ? তোমার লগে আমার কুনুখানো যাইবার মনে কয় না। তুমি আমার সব খানে খানে আটিয়া লইয়া যাও। 25 টেকা গাড়ি ভাড়া দিবার ডরে। অত তুমি করা তো ঠিক নায়। গাড়িয়ে গেলে অ্যাক্সিডেন্ট ফ্যাক্সিডেন্ট অইবো, কত তো অইবো। আটিয়া গেলে শরীলরও আরাম অইবো, যাওয়াও শেষ অইবো। আর সকালে। পার অইতাম কিলা কইছো, রাস্তা গতরে কাপড় দেখো চাই। ধরি ধরি আয়। আমি কতবার কইলাম, হবায়দি রাস্তা বায়দি যাওগি, গাড়ি এখান লইয়া রাস্তা বায়দি যাওগি। না, ওবায় ফুলিদি আইবার লাগি পাগল অই গেছইন, পাগল অই গেছইন ফুলিদি আইবার লাগি। দেখো চাই, আমি আটতে পারাম না গিয়া রে, হ্যাঁ? কত বড় একটা পুল পার অইছি যেন ওখানো। আল্লাহ, মাবুদ। মামা নি বা? ও বেটা, ভাগনা। কই যাইতায়? আমি যাইতাম রে বা ফুড়ির বাড়ি। ও, আমি তো তুমার গেছে আইতাম আছলাম। কেনে বেটা? আমার বউর বা আখতা যদি শরীর খারাপ করছে, বুঝছো নি? অখন ও কিছু টেকার দরকার আছিল, কইছলাম 50,000 টেকা যদি দিতায় না নি, আমার বেকা বাচ্চা বেচিয়া দিলাইলাম অনে তুমারে। টেকা তো রে ও অখন নাই। ই কিতা কও বা? টেকা নাই তাইলে আমি কিতা বিপদো পড়তাম নি? আমার বউ কিতা অলা মরিতো নি টেকার অভাবে? চিকিৎসা করাইতা নি, কও চাই। ও বা, বেটিরে কিতা ডেট দিলাইছে নি? ডেট তো গো মাই নানি আরো 4-5 দিন বাদে। ডাক্তরে কইলো। অখন আখতা ধরি সকাল থাকি অলান এক বেদনা ধরছে তাইর, খালি চাটিয়ার। অখন আমার আতো একবারে খালি, বুঝছো নি? তে তো বেটা টেকা পয়সা ব্যবস্থা করি রাখতে আছলে। ইতা টেকা পয়সা আগে ব্যবস্থা করি রাখলে না কেনে? অত বড় বিপদ যখন। আমি গরিব বেটা বা, রুজ কাম করি, রুজ আনি, রুজ খাই। আমি টেকা পয়সা কই থাকি ব্যবস্থা করি রাখতাম? এক ডেকা বাচ্চা আছিল, 50-60 হাজার টেকা পাইমু বেচলে। আমি তো কই সামনর বাজারো বেচিলিমু, বেচিয়া তাইরে লইয়া মেডিকেল যাইমুগি। অখন কে জানে তার ইলান আগে শরীর খারাপ করিলিবো। অলা এক বিপদর মাঝে পড়ছি রে বা। ও মামু, দেও রে বা টেকা, আমি তুমার টেকা মারিয়া খাইতাম না রে বা, বুঝছো নি? আমি গরু বেচিয়াও তুমার টেকা দিলাইমু। টেকা পয়সা নাই। এরে বা হুনো, ইতা বিপদর টেকা দেওয়াও সওয়াব আছে, বুঝছো নি? দিলাও না কেনে, খাতুরিয়া টেকা গুছা। দূর বান্দি, টেকা থাকলে তো আর আটিয়া যাই না। ফুড়ির বাড়ি যাইলে গাড়ি লইয়া গেলাম অনে, টেকা নাই দেখি তো আটিয়া যাইয়ার। আর 1-2 টেকা নি, টেকা 50,000। মামা, আমি তো কইরাম না রে বা, আমারে একবারে দিলাইতায় টেকা, বুঝছো নি? আমারে ঋণ দেও, আউলাদ দেও, আমি তুমার টেকা দিলাইমু বা। ও এক কথা বারবার মাতস। এ বেটা, তোর বাপ অলা ফেউতা আছিল, তোর মা অলা ফেউতা আছিল, টেকা নাই একবার কইলাম, বারবার টেকা খুজছ নে রে বাবা আমার গেছে। মামা, টেকা আছে কি নাই আমি বুঝরাম মামা, তুমার গেছে কুনু একটা কথা কই মামা, বিপদর সময় আমি তুমার গেছে আইছলাম রে মামা, কিন্তু তুমি আইজকু কথা কইলায় আমার লগে, মনো রাখিও খালি কথাখানতা। ইনো মনো রাখার কিতা আছে রে বাবা, টেকা থাকলে তো তোরে দিতাম। এই আয় চাই। দেখো চাই, আর একটু আগে তো আশা করি টেকা খুঁজছি। মা ওরে বা, মার আপন মার পেটর ভাই আছলায়, আর তুমি অলা বিপদর মাঝে দূর দূর ছেছে করিয়া গেলায়গি। হায় রে সমাজ, হায় রে আপনজন। দেখি, আর কেউর গেছে পাইনি। তো বাজান, ওটা তোমাদের বইটা আছে। আমারে যাইবারে দিরায় না। ও বাবা, পেটো যে ভুক লাগছে বা, ওটা তোমাদের চাও এক ফুটা কেউ দেয় না। আগে মাইজির লগে যাইতাম যে ফুরু থাকতে ও বাড়ি ও বাড়ি। কত চা খাইতাম, চা দিত, ভাত দিত, মজাও দিত। ও খাউকির ঘরো খাউকি। খাই খাই করি করি আমার ও গুতার কিসমতর খান তুইও নিয়া খাস। আর খাই খাই করিস না, তারা ঘরো কেউ নাই, বুঝছস না নি? আল্লায় খুশির সংবাদ হুনাইলে খাইবে নে, বুঝছস নি? মাতিস না। পাবো না চাই। তে কচুর খবর কোন সময় হুনাইতা তে? ও বাবা, আমি কি ভিতরে গিয়া কচুর খবর লইয়া আই? খবর লইয়া আই। এই! না, বাবা, মারিও না। কেন যাইতে? ও বাবা, আমার বেশি পেটো ব্যথা। ই কোন যন্ত্রণার মাঝে পড়লাম, খালি খাই, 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 খাই। এক কাম করো, দগিয়া আমারে খাইলো, পারবায়? না। তে কাম করো, বাড়িত গিয়া ঘরো ভাত আছে, দগিয়া গিয়া খাইয়া যাও। ও, সোনারে, আমরা বাড়িত গিয়া ভাত খাইতাম, মজার মজার অনো মিষ্টি খাইতাম, নিয়া যাইতাম, মা। তে ইখান বুঝোস তে মাতস কেনে রে? আরে, মাততাম, মা। মাতো কিতার লাগি? মাততাম, মা। মায়ে বানাইছে, খাউকি। বাপরে তো খাইলিস। না, তুমি খাও না, খালি আন্ডারে বানাইছো। এ রে, রুজি করিয়া যা রুজি করি সব খাবাইতাম। অখন তো নাই ফেরা, তোর মায়েও চায় না। মাই দি একলা ঠেকছইন, খালি তুমারে জন্ম, আমি আন্ডারে জন্মাইছইন, তুমারে জন্মাইছইন না। এ রে। তুমারে যে আন্ডারে লাইছইন, তুমারে লাইছইন। কিতা মাতরি? তোর মায়ে আমারে জন্ম না, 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 খোলা বাড়ি, এ মাতরি না। খো বাবায় দিছি জন্ম। কিতা যে করতাম আল্লাহ, মাথায় কুনু কিচ্ছু কুলার না। তুমি উদ্ধার করো রে বা আল্লাহ আমার। তুমি ছাড়া কেউ নাই। যা রে, ও না, এই, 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 বাহ, আমরা ভাতিজা না ভাতিজি অইছে রে ভাই। ভাই রে বা, অখনো কুনু কিচ্ছু অইছে না, বুঝছো নি? বউর অবস্থা খুব বেশি খারাপ। তে তো বেটা মেডিকেল লইয়া যাইতে, কিন্তু চক্কর দিলে কিতা গাউ জুড়ি? গাউ চক্কর দিনা রে ভাই, মেডিকেল লইয়া যাইতাম পারি না, টেকা পয়সার লাগি, বুঝছো নি? একটা টেকা আমার আতো নাই। কিতা কস, টেকা পয়সা নাই? হ্যাঁ? তুই জানোস না, ইলা একটা দুর্ঘটনা ঘটতে পারে। টেকা পয়সা তো আতো রাখতে আছলে বেটা। আমার তো হিসাব আছিল, আমার তো দেখা বাচ্চা এগু ঘরো আছিল। কইছলাম সামনে বাজার ওগু বেচিলিমু। কে জানে অখন বেদনায় ধরবো তাই। ওর বেদনায় ধরছে, একটা টেকাও পাইরাম না কুনু মুখে। গেছলাম, মাহবুজুরে পাইলাম, রাস্তা মুখে যাইরাম আমিরে লইয়া। হ্যাঁ। রে বারবাড়ি উঠিয়া কইলা, "রে মামু, আমি দেখাটা বেচিয়া দিলাইমু নে তুমারে টেকা, আর 50,000 গু টেকা দেও।" আপন মামু অইয়া রে বা তুমার বাপে আমারে টেকা দিলা না। ই বেটার মাত মাতিস না রে ভাই, এ বেটা মানষর কাতারোই পড়ে না। টেকা দি কিতা করতো বেটায়? বিপদো দিন দিল না তোরে টেকা। ভাই রে বা, বড় কষ্ট পাইলাম রে বা ভাই, বুঝছো নি? আপন মামুর গেছে আইলাম ঋণর লাগি, মামুয়ে ঋণ দিলা না। তান তো ঋণ আমি রাখলাম না অনে। আমি সামনে বাজার আমার দেখা বাচ্চা বেচিলে আনি টেকা 50-60 হাজার পাইলাম অনে, পাইলেও তান 50,000 টেকা দিলাইলাম অনে। তাইন আমারে বিশ্বাস করলা না, বড় কষ্ট লাগছে। ও মনাই, তোর চাচা যখন সৌদি আরব থাকইন জানি, তাইনরে ফোন দিয়া কস না কেনে, বুলে, "রে বা, আমি বিপদো পড়ছি, আমার কিছু টেকা দেও।" বিপদ তনে উদ্ধার অইয়ালে দিবে নে। আর আমরা বেটার কথা কই রে, বেটা মানুষ না, মানুষর কাতারো পড়ে না বে। ওই দেখ, আমার বয়স শেষ, হুকাই দিলাম, লেচু কাটাই দিলাম। বেটা খেয়াল করে, আমার পিছে আরো দুগু। বেটা খালি টেকা, টেকা, টেকা কিতা তুমি মরার সময় গাতো লইয়া যাইবা নি মিয়া? বাপ নামের কলঙ্ক বেটা। কিতা করবা রে বা ভাই? কইরা চাচারে কইতাম, বুঝছো নি? চাচারে ফোন দিছলাম, দিয়া কইছলাম, "রে বা চাচা, আমি বড় এক বিপদর মাঝে পড়ছি। আমার 50,000 টেকা রে বা তুমি ঋণ দেও, আমি তুমারে দিলাইমু নে।" বেটা উঠিয়া কইরা মুখর উপরে, "না রে বা, আমি পারতাম না, ঘরে দিয়া কামো ধরাই দিছি। আর আমার ফুয়ারে নিতাম বিদেশ, অখন আমার আতুত খালি।" মানষে একটা কথা কয় না নি, বিপদো পড়লে কে আপন কে পর চিনা যায়, বুঝছো নি? কিন্তু আত্মীয় স্বজনর গেছে তো দেখলাম, বিপদো পড়িয়া আইয়া কেউরে পাইলাম না। কিওর আত্মীয় স্বজন? কেউ আমার নাই। ভাই রে বা, তুমি একটা উপকার করো না কেনে। কয় ভাই, কয়। আমার দেখা বাচ্চা বেচতাম, কেউ লইতা অইতা নি গরু গরু? দেখো না কেনে, আমরা গাঁওর মাঝে কেউ যদি লইন তাইলে আমি অখন নিয়া দিয়া টেকা নিলিমু। মিজান চাচা কইছিলা লইতা, বেটার লগে মাততাম নে কস। তে আও না কেনে, তান বাড়িত যাই। আচ্ছা, পরে উঠে আশা উশা করিও না। আল্লায় ডাকবায়। আল্লায় বিপদ দিছইন তুমারে। আল্লায় উদ্ধার করতা রে ভাই। উদ্ধার করবা, কুনু চিন্তা করিও না। ভাইয়ে দোয়া করবো, মানে দেখো আমার কাছে টেকা পয়সা নাই। বেটা দেয় না, 200-100 টেকার উপরে আমারে টেকা দেয় না। নাইলে অত টেকা জমাইয়া নাইলে লাখ লাখ টেকা করতাম পারলাম না। মরার সময় ইতা গাতো লই আইবো নি। তান মাত মাতিয়া লাভ নাই রে বা। ও ভাই, তে আর আও না কেনে যাই। দুঃখের কথা রে ভাই, মনাই কিতা কইতাম, ওই দেখ। একদিন আমরা গাঁওর আজাম। টুকু মিয়া, আজাম। মুসলমানে দিছিল বেটা, আমি ছোট থাকতে। এখন রাস্তাঘাটে পাইলে মানষর সামনে শরম দে। ই মুসলমানে টেকা দিছে না নি? না, আজাম রে না, এখন বুড়া অইছিলাম। হায় রে ইজ্জত। মামুর কথা মাতিয়া লাভ নাই, আও না ভাই। টেকার চেয়ে ইজ্জত। ইজ্জত নাই বেটা, টেকা বড়। এ বাবা, কষ্ট নাই ভাবি। না! কিতা কইবে আল্লায় জানইন। মা, বিপদো পড়লে ধৈর্য ধরো, ধৈর্য হারাইতে না, আল্লায় ডাক। ওই আল্লারে ডাকরাম ভাই, আল্লায় উদ্ধার করতা। হ্যাঁ, আল্লায় উদ্ধার। আল্লাহ ছাড়া তো কেউ নাই। ও বা, বলো ভাই। বেটা যদি না নি, কোন নগদ টেকা দিলাইবা নি, তে গরুটা নিয়া তুমি দিলাইবা, আমি টেকা লইয়া আইমু রে বা। ও আফজল রে বা। হ্যাঁ? ও মাই, দেখি তো এসে না। মনাইর বউ আর তো নিয়ে আইতাই। সকাল মনাইরে একটা ফোন লাগাও। সকাল লাগাও। ও করে তো মনাই আইলো না। মনাই আশা পড়ে গেছে। মরে গেছে। মনাইর লম্বর সকাল ফোন লাগাও। জান বেটা মানুষ বালা, দিব। বাপরে ফোন দিছে। ধরো, ধরো, সাইকেল দেখো। এই তো দেখি ট্রেন আইছে নাম্বার। বেটারে থুই আইছি, বেটার বউরে থুই আইছি। মাতো। হ্যালো। চাচি নি গো? ও মনাই, তোর বউর অবস্থা বালা নায় রে পুত, তুই সকাল বাড়িত আয়। বেশি শরীর খারাপ নি? ওই, ওই সকাল বাড়িত আয়। আওয়া লাগবো নি? ও বাবা, কইলা না মরি গেছে, মনে হয় বেরোন না করলা। আরে বাবা, হকলতা তো কইলে এগু বেহুশ অইয়া খেয়ালো পড়িয়া হেও মরি যিবো। সবতা তো হকলরে কইতো না, বুঝছো নি? হে আইলে মো খবর পাইবো। ও বাবা, ডর করে বাবা। না, ডরানির কুন্তা নাই, হকল একদিন দুনিয়া ছাড়িয়া যাইতে অইবো, বুঝছো নি? তুমি এক কাম করো, ও টেনাইচার বউয়ে ফোন দি উঠিয়া কইরা আমার বউর শরীর বেশি খারাপ বুলে, মেডিকেল লইয়া যাইতে অইবো। এক কাম করো রে বাবাই, তুমি বেটার কাছে যাও। যদি নানি বেটা যদি গরু লইতা চাইন নানি, তে তুমি টেকা লইয়া আমার গরুটা নিয়া দিলাইবা রে বাবাই, বুঝছো নি? আর আমি যাই আর কি বাড়িতে। আচ্ছা, যা, আমি যাই আর কি। যাই, যাই, যাই। আল্লাহ। আল্লাহ। আসান করো, বড় বিপদো পড়ি গেছে ভাই, তারে। ইস, চিন্তা করিস না রে ভাই, চিন্তা করিস না, যাই আর আমি। ও চাচি, আমার বউ কিতা করে? বউর অবস্থা কিতা? ও বাবা, তুই তাড়া করিস না। তুই তোর চাচির লগে ভিতরে যা, গেলে খবর পাইতে, যা। কিতা অইছে? যাস না, যা। বাবা রে বাবা, খালি টেকা, টেকা, বুঝছো? মানুষ একজন মরি যার, লাগে টেকা অইছে তো তোমার টাইম। মানুষরে খেয়াল করতে না নি। হ্যাঁ? আপন মানুষ। এ বেটা, টেকা কিতা গাঙ্গে অইয়া? কিতা বা, কিতা অইছে? জি না। কিতা বেটা, কিতা অইছে? মাতস না? বেটির অখন শরীর ভালা আছে নি বা? আমরা তো আইছি অখন ডাক্তারর গেছে লইয়া যাইতাম করিয়া। মনাই, এক কাম কর, গাড়িরে তুই খবর দে। আউকালি করি বেটারে বাড়িতন লই আইছে। টেকা যেখানো যত লাগে বেটায় লাগাইবা। গাড়ি খবর দে রে ভাই। আর গাড়ি উড়ি লাগতো না রে। আর আমার বউরেও লইয়া যাওয়া লাগতো না। কেনে বেটা, কিতা অইছে? কইলে নু বেটিরে লইয়া মেডিকেল যাইতে। আমি তো আইছি রে আমার টেকা লইয়া, চল। আর কারে লইয়া যাইতে? মুর্দা মানুষ মানষে মেডিকেল লইয়া যায় না, জিন্দা মানুষ লইয়া যায়। অখন টেকা দি কিতা করতা রে বাবা? যে যাবার তাইন গেছইন গি। যখন তুমার গেছে আমি গেছলাম, গিয়া উঠিয়া কইছলাম, "আঙু রে বা, আমারে 50,000 টেকা ঋণ দেও, আমলাত দেও। আমার বউ গুতার অবস্থা ভালা নায়, লইয়া যাই মেডিকেল, তুমার টেকা দিলাই।" ও তুমি দিছো না। অখন আমার বউ মরি গেছে, অখন টেকা লইয়া আইছি। লাগতো না তুমার টেকা, লাগতো না রে বাবা, তুমার টেকা লইয়া যাও, লইয়া যাও। ও বা অলি ভাই, আপনার গেছেও গেছইন টেকার লাগি, তার চাচারেও ফোন দিছইন টেকার লাগি, এখনো বায়দি টেকা পাইছে না। অউ টেকার অভাবে তার বউ মরলো আর তার বাইচ্চা মরলো। কিতার আত্মীয় স্বজন, ইতা আত্মীয় স্বজন থইয়াও নাই কওয়াত ভালা। কারণ আল্লায় ইতা বিপদ কেউরে দেউক না। আইজ মনাইয়ে বউ হারাইছে, কাইল এমন গতি অইতো পারে, তুমার ফুয়ার, তুমার ফুয়ার বউ অলান সমস্যা অইতো পারে, কিন্তু অউ টেকার বায় চাইয়া তুমার ফুয়ার বউ খুয়াইবায়, নাতিন খুয়াইবায়, ই টেকা দি কিতা অইতো? ই টেকার কুনু অর্থ সম্পদর কুনু কুন্তা নাই, দাম নাই, মানষে ছিছি দিবো। ওরে টেনাই, তুই ঠিক কথা কইছস। আমার হুরুতার চেয়ে টেকার প্রতি বেশি মায়া অইগেছে। এরলাগি দেখোস না নি, আমার ফুয়া এগু বুড়া অইগেছে, টেকা যাইবোগি দেখিয়া তারে বিয়াও করাইলাম না। অখন দেখলাম, প্রয়োজনে যুদি টেকা না লাগাইতাম পারি কামো, তে ই টেকা দি কিতা করতাম? না, না, ই টেকায় তুমি মরা বাদে তুমারে পিঁপড়া অইয়া কামড়াইবো। ওরে ভাই, তুই ঠিক কথা কইছস। মতই, কাফন লইয়া আও, আমি টেকা দিরাম। লাগতো না রে বাবা তুমার টেকা, তুমার টেকা লাগতো না। যে টেকার লাগি আমার বউ বিনা চিকিৎসা করতো, যে টেকার লাগি আমার বাইচ্চার মুখ আমি দেখতাম পারছি না, আমার বাইচ্চা জিতা দেবে দুনিয়া চাইল না। যে টেকার লাগি আমার বাইচ্চা মরছে, বউ মরছে, তুই বাবুর গেছে গেছলাম, ই সময় দিছো না টেকা। অখন আইছো কাফনর টেকা দিতা করি, লাগতো না তুমার টেকা, লাগতো না। ইলান আমরা দেখা যায় সমাজো হাজার হাজার মানুষ তো বিপদো পড়ে, মানুষ বিপদো পড়লে আরো জন আইতো মানুষর পাশে। বিপদ দেখিয়া নাইলে আত্মীয় স্বজন আইতো, আইয়া হাত বাড়াইতো। কিন্তু আমরার এমন এক সমাজ, কেউরে বিপদর সময় মিলে না, কেউরে বিপদর সময় মিলে না, কেউরে বিপদর সময় মিলে না।